అంటే ఇది ఒకవేళ ఏర్పాటు చేసుకునే క్రమంలో ఆర్థికంగా రైతుకి లేకపోతే మహిళలకి యువతకి ఎట్లాంటి సబ్సిడీలు ప్రభుత్వం నుంచి అంత ఏదన్నా ఉందా అట్లా అవకాశం? ప్రస్తుతానికి వచ్చేసి సబ్సిడీ అంటూ ఏం లేదండి. రైతులకు వచ్చేసి ముఖ్యంగా వచ్చేసి ఈరోజు ఎన్ఎల్ఎం నేషనల్ లైవ్ స్టాక్ మిషన్ కింద ఈరోజు సెంట్రల్ ప్రభుత్వం వచ్చేసి ఒక స్కీమ్ ఇంప్లిమెంట్ చేస్తుందండి. ఈ స్కీము ఎన్ఎల్ఎం వచ్చేసి మీ దగ్గర అక్కడ రైతులు వచ్చేసి ఆ మండల హెడ్ క్వార్టర్లో వెటనరీ డాక్టర్ ఉంటాడు, వాళ్ళు సంప్రదించినట్లయితే ఆ నేషనల్ లైవ్ స్టాక్ మిషన్ కింద ఉండడం తగిన వివరాలన్నీ కూడా మీకు తెలియపరచడం జరుగుతుందండి. సార్ థ్యాంక్ యూ సో మచ్ సార్. వీటికి సంబంధించి చాలా క్లియర్గా చెప్పారు. ఇందుకు సంబంధించి మీకు ఏదైనా సందేహం ఉంటే హెచ్ఎంటీవీ అగ్రి యూట్యూబ్ ఛానల్లో నంబర్ కూడా పెట్టడం జరుగుతుంది. మీకు ఏదైనా సందేహం ఉన్నా ఆ నంబర్కి కాల్ చేసి, అంటే ఏ విధంగా రాజశ్రీ కోళ్ళ పెంపకానికి సంబంధించి ఏర్పాటు చేసుకోవాలి, మార్కెటింగ్ సంబంధించుకోవచ్చు, ఆ ఎగ్స్ సంబంధించుకోవచ్చు, ఏదైనా మీకు అందుబాటులో ఉంటుంది. ఇది వాటి నేల తల్లి కార్యక్రమం. నమస్తే.